เอาจั่งซี้เด้อ นางน้อยที่ว่าอยากทิ้งขันธ์ห้า อยากทิ้งร่างกาย ให้มีความเห็นใหม่ว่า ให้วาง ให้วางร่างกาย ที่นี่สิวางได้จั่งใด หน้าที่วางเป็นหน้าที่ที่จะเจริญขึ้นมา คือเฮา ก็คือว่าวางก็คือเห็นนั่นล่ะ ทีแรกเลยนั่นก็มาเฮ็ดอสุภะก็ได้ ม้างกาย ม้างกายก่อนก็ได้ หรือว่าเฮ็ดอสุภะ ดึงเนื้อดึงหนังออก ถลกหนังออก เห็นร่างกายเปื่อยออกเป็นกระดูกนั่นล่ะ จั่งซั้นก็ได้ เฮ็ดอยู่นั่น บัดทีนี้พอเฮ็ดอสุภะ บัดชีวิตประจำวันก็ต้องเฮ็ดผสมคู่กัน คือว่าเห็นความเจ็บปวด เห็นความเมื่อย เห็นความหยังในร่างกาย เห็นความเจ็บป่วยก็ได้ ก็อย่าเชื่อ อย่าเชื่อว่าปวด อย่าเชื่อว่าหยัง มันเกิด อย่าเชื่อ ให้เห็น รับรู้รับทราบ แล้วก็เห็นเจ้าของอยากไปเฮ็ด อยากไประบายต่างๆ นานา ก็เห็นไปนำ บัดทีนี้คันเฮาเฮ็ดหลายๆ พอ เจริญสติไปนำนี่ล่ะ นี่เขาเอิ้นว่าเจริญสติ รับรู้รับทราบสิ่งเกิด อย่าเชื่อ อย่าสรุป อย่าไปดับ อย่าไปตัดหยังมันทั้งสิ้น สิ่งเกิดปล่อยมัน บัดทีนี้พอปฏิบัติปล่อยมันเรื่อยๆ กายเกิดก็เห็นร่างกาย จิตใจเกิดก็เห็น มันแปรปรวนจั่งใดก็เห็นไปเรื่อยๆ บัดทีนี้มานั่งก็มานั่งม้างเจ้าของ เฮ็ดความเพียรจั่งซี้ ถึงจุดหนึ่งมันสิแสดงให้เฮาเบิ่งดอก ร่างกายหรือปัญญานั่น แสดงเป็นอุคคหนิมิตก็ได้ มันจะวางร่างกาย เห็นเจ้าของนอนเปื่อยเน่าตายก็ได้ เห็นตาย หรือบางทีบางเทื่อเฮาป่วยจั่งซี้ เวลาเฮาป่วยมา มันก็จะแสดงแยกธาตุแยกขันธ์ให้เฮาเบิ่งเองดอก คันเฮาเจริญเหตุพอ ผลมันก็สิเห็นได้ซี้นะ ผลมันก็สิเห็นได้ คันเฮาเฮ็ดเหตุพอ มันก็สิเห็นผลของมันได้ ฉะนั้นเจริญในชีวิตประจำวัน ส่วนความอยากละกายหรือว่าอยากทิ้งกาย อยากทิ้งขันธ์นั่น อันนี้เป็นความอยากเฮา ให้เฮาเห็นความดิ้นความอยาก แต่ว่าให้หันมาปฏิบัติ เริ่มต้นนะ เริ่มสร้างเหตุปัจจัย แล้วถึงประจวบเหมาะบางเทื่อบางครั้งนั่น บางเทื่อเฮาป่วย มันแสดงเองของมันเด้ บางเทื่อเกิดอุบัติเหตุ มันแสดงเองของมัน มันแยกเลยจั่งซี้นะ แยกออกเลย สมมุติว่าร่างกายเฮาเด้อนี่เด้อ ไข่นี่ แล้วมันมีดวงจิตในนี่แม่นบ่ มีเวทนา มีสัญญาสังขารในนี่แม่นบ่ สมมุติว่ามันกระทบ สมมุติว่าเฮาเคาะป๊อกๆ นี่ มันก็สะเทือนอยู่ในนี่ล่ะ แต่ดวงจิตมันบ่ทันเด้งออก มันบ่ทันดีดออก เวทนา สัญญาสังขารบ่ทันดีดออก แต่ว่าคันมันกระทบแฮงๆ อย่างเช่นว่าทุบปึ้งแฮงๆ หรือว่าที่เขาอุบัติเหตุกันอิหยังน่ะ ไอ้จิตแล้วก็เวทนาสัญญาสังขารมันก็จิตดีดออกเลย คันพอตายก็ตายแล้วก็มันก็ไปร่างใหม่ คันปุถุชนคนทั่วไปที่บ่ได้สำเร็จอรหันต์ บ่บรรลุอรหันต์สำเร็จอรหันต์ ไอ้เวทนาสัญญาสังขารกับดวงจิตนี่มันก็ไปเกิดในร่างใหม่ แต่คันสำเร็จอรหันต์บรรลุอรหันต์กระทบปึ้ง เกิดอุบัติเหตุจั่งซี้ ไอ้เวทนาสัญญาสังขารมันก็แตกดับไป แตกดับไป แตกดับไปของมันเอง แล้วดวงจิตอันหนึ่งอ่ะมันก็เป็นนิพพานธาตุไป ที่บ่เกิดบ่แก่บ่เจ็บบ่ตาย ตัวกายมันก็แตกสลายเป็นธาตุดินน้ำไฟลมไปจั่งซี้นะ เห็นบ่ นั่นแหละสภาวะมันสิแสดงเองตอนนั้น หรือคันแสดงตอนป่วยก็ได้จั่งซี้นะ แสดงตอนป่วยเป็นสภาวะที่แยกธาตุแยกขันธ์ให้เห็น ธาตุขันธ์ก็ดินน้ำไฟลมก็นอนป่วยโซอยู่ เวทนาสัญญาสังขารก็แสดงอยู่ ไอ้ผู้สภาวะธาตุนิพพาน หรือว่าปัญญาพุทธะก็แลอยู่ สภาวะนิพพานธาตุก็แลอยู่ รอแต่ว่าร่างกายแตกสลายไปซื่อ จั่งซี้นะ นั่นล่ะ มันเป็นภาวะที่จะประจวบเหมาะแล้วก็เกิดขึ้นเอง คันเฮาสร้างเหตุปัจจัยพอ จั่งซี้เด้อ ฉะนั้นทุกท่านทั้งหลายก็ให้พากันมีความเพียรในการสร้างเหตุปัจจัย แล้วผลมันมื้อใดมื้อหนึ่งมันสิเกิดขึ้นกับเฮา เป็นสักขีพูโต เป็นญาณทัศนะกับทุกผู้ทุกคน บ่เว้นว่าเพศหญิงเพศชาย ฆราวาสนักบวช เป็นได้เบิด แล้วก็อยู่ในเพศใดก็ขึ้นอยู่กับท่านผู้นั้นสิรู้อยู่แก่ใจ แล้วก็รู้ด้วยปัญญาญาณของท่านผู้นั้น บ่แม่นตัวหนังสือ จากตำรามาบัญญัติว่าเป็นจั่งซี้จั่งซี้ ต้องอยู่จั่งซี้ เป็นฆราวาส เป็นพระอิหยัง อันนั้นตัวหนังสือทั้งสิ้น อย่าไปหมายเอา ปัญญาญาณ ตัวหนังสือเป็นเพียงชี้ให้เฮาเดิน เฮาเดินไปแล้วเฮาไปเห็น เพราะว่าตัวหนังสือมันบ่เที่ยง บ่แน่ บ่แน่ บ่นอน ผู้นี้อาจจะบรรลุอรหันต์แล้ว ครองเรือน ด้วยเหตุปัจจัย ด้วยญาณหยัง ปัญญาหยังของเพิ่นผู้นั้น ของแต่ละท่านผู้นั้นก็เป็นไปได้เบิด ผู้นี้บรรลุอรหันต์ ฆราวาสต้องฟ้าวออกบวช 3 มื้อ 7 มื้อ ก็เป็นปัญญาญาณ เป็นของเพิ่นผู้นั้น เป็นวาสนาของผู้นั้นไป เพราะว่ามันบ่แน่ มันบ่เที่ยง ขอฝากไว้เท่านี้เด้อ